방탄소년단 폭탄소년단 방탄소년단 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 왜 냄새 맡아 나 안 꼈어 나 아니야, 나 이제 깜빵이야. 아니야, 나 이제 깜빵이야. 간다. 왜 이렇게 냄새 맡아? 찾는다, 방구 냄새. 왜 이렇게 냄새 맡아? 도망어. 해봉이, 이리 와봐. 잠시하지 마. 걸렸어. 봉순이, 나 냄새 맡는데 지금. 어제 갔을 낙지. 등장. 지금. 시간이 없을 때. 물을 물러내려. 내가 볼까. 물을 달래. 물을 이룰. 먹어서. 식공이 방을 내고... 응 봉두야 한숨이셔 봉두야 너 방귀 꼈어? 너 방귀 낀 것 같은데? 앗 냄새 이거 좋아요 나 아니야 나 아니야 아빠 방귀 소리지 이거 딱 뭉뚝한게 아빠 방귀 소리지 그치? 간다 봉봉아 옆에 가기 싫어? 옆에 가기 싫어? 방귀 냄새 나가지고 방근데 방귀 뀌면 도망가잖아 이제는 봉봉이 예전에 방귀 뀌면 오빠 엉덩이 냄새 맡고 버린 편이야 왜 엄마만 챙기냐? 엄마가 제일 좋으니깐 신선할로 내가 방귀 소리를 사오는거야 신선할로 아 내가 방귀 소리를 사오는거야 내가 방귀 소리를 사오는거야 걔를 좀 환기를 시켜야될까 봉봉아 방귀 냄새 견딜만해 봉봉아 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 봉 이게 어쩔수없나 옆집에서 강아지소리 들리니까 나가 ㅎㅎㅎㅎ 봉봉아 봉지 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 봉지